วัสดีพี่น้อง เข้าป่าแล้วมื้อนี้ มื้อนี้วันพุธเข้าป่ากับน้องเมลานีเด้อ ชวนน้องเมลานีมาเข้าป่า พ้ออีเหลียง เอาได้บ่อีเหลียง โอ้ยลูก เปิดฟังดูสิ ได้อีเหลียง พี่น้อง เห็ดเหลียง ดอกแรกแหกมัน เอานะ เมลานีกุ๊กกูนะลูก สวัสดีพี่น้องนะลูก เมลานีพาเมลานีมาเข้าป่า เอามาเป็นหมู่พี่น้อง มาผู้เดียวบ่ได้ ผู้หญิงเสียแล้ว ผู้หญิงเสียอยู่ในป่าฝรั่งเศส ได้อีเหลียงพี่น้อง เห็ดเหลียง เห็ดเหลียง นี่ แกงแซ่บเลยเด้พี่น้อง Moustiquaire มึงยิงน้องเมลานี Tu veux les moustiquaires ลูก Bah, je sais pas quoi. Ouais, ouais. เห็ดอันเผิ้งเหลียง ได้เห็ดเผิ้งเหลียงไปแกง ยุงหลายหลายคือเก่า เดือนกันยายุงก็หลาย กำลังสิออก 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 เห็ดเผิ้งเหลียงพี่น้อง นี่ดอกหนึ่ง ถืกแมงอันนั้นกินคือเก่า หอยทากกินคือเก่า แกงซดน้ำนี่นะ แกงใส่หน่อไม้เนาะ แกงใส่หน่อไม้แซ่บๆ อีเหลียงพี่น้องกำลังออก อยู่กลางทาง อีเหลียงออกกลางทาง เอาไว้ลูก เอาน้ำบ่ เมลานี Dans mon sac ลูก Tu peux prendre dans mon sac วาย อันนี้คือเห็ดปวกแท้พี่น้อง ให้มา อันนี้คือเห็ดปวกกันขี้ไก่บ้านเฮาเนาะ เผิ้งเหลียง เบิ่งดิพี่น้อง เจ้ามุบอยู่ ฮะ นั่นสิได้เฮยซื่นลูก เห็ดน้ำหมากพร้อม สิได้เฮยซื่น กินได้นะเมลานี กินได้ลูก เมลานีว่าเห็ดเบี้ยพะนะ เห็ดน้ำหมากก็ออก นี่ แม่สิเอาไปแกง ไปแกง ตีนแกะพี่น้อง ว้าย แม่พ้อเห็ดตีนแกะอันหนึ่ง เอาได้อยู่นี่ อืด ยุง ยุงหยอง ยุงหยอง สิได้เอาของขอบมาใส่อยู่ นี่แหละวะพี่น้อง ออกนำทาง นำทางมันซุ่มเนาะ เห็ดเผิ้งบุเรฮึด เห็ดเผิ้งขาลาย นี่ เห็ดเผิ้งขาลาย ขาเห็ดเผิ้งว่ามันขาคน พี่น้อง เห็ดขาเหลียง โอ้ เกิดนำทาง ขาเหลียง chanterelle โอ้ย ยุงกะหยอง นี่ขาเหลียง chanterelle สิ chanterelle ลูก ขาเหลียงเด้ บ่แม่นขาดำ นี่ เอาเล็ม เอาไปนึ่งใส่ปลา ปลาโดรีเนาะ ปลาโดรีพี่น้อง ดูค่ะ เล็มเอา ไปงัดช่องฟีดออกมาแกง ของแข็ง เห็ดน้ำหมาก สิเอาไปนึ่งใส่ปลา พี่น้องจ๋า ใส่ปลามา ได้เล็มอยู่ตัว ป๊าด พี่น้อง เอาได้บ่น้อบัดนี้ เอาได้บ่ล่ะ เวลานี้มาดอกใหญ่ C'est pas moi qui va le manger. เฮ้ย เบิ่งก่อนเด้อพี่น้อง เอาได้บ่ ปื๊ด ดอกบักใหญ่ ป๊าด มาดอกใหญ่คักแท้ เห็ดหยังล่ะพี่น้องบัดนี้ เห็ดนั่นเผิ้งเหลียง เบิ่งมันสิกินได้บ่ สิกินได้บ่ กินได้ แต่ว่าสิแซ่บบ่สละว่ามันเฒ่าแล้วติ เฒ่าไป โอ้ย พี่น้อง เพิ่นก็ว่าสิเอาบ่ เฮ้ย สิปล่อยไว้เพิ่นมีออกแม่แพร่ลูกซะแหละ เบิ่งนี่ เอาบ่หนอ เดี๋ยวเบิ่ง เบิ่งซะก่อน เห็ดเผิ้งอันนั้น เห็ดเผิ้งเหลียงพี่น้อง มันฮ้อน มันก็เลยหนา มันก็เลยเป็นจั่งซี้ เอ้อ บ่เอาดอกเนาะลูกเนาะ บ่เอาดอกพี่น้อง เอาไว้นี่ละ Il a l'air un peu vieux. เออ เพิ่นงามตัว C'est un vieux épi. เออ อีปีเฒ่าพะนะแม่นานี่วะ ไปบัดนี้พาลูกเมือบ้านก่อนเด้อพี่น้อง ได้อีหยังติ นี่พี่น้อง ได้ส่ำนี่ล่ะ พอได้นึ่งอยู่นี่ อ้อเหยาะอยู่นี่ เมือบ้านก่อนบัดนี้ สิออกป่าก็มาพ้ออยู่พี่น้อง เออ ไปตื่มกันเนาะ อุ้ย ดอกหัก ว้าย ดอกหัก ดอกหัก เอาขามันก่อนแม่นะนี่ ขาเอาได้บ่ ขา โอ้ย ปล่อยไว้นี่ซะนะพี่น้อง เอาแต่ดอก เนี่ยแล้วบัดนี้พี่น้อง ไป ไปเข้าบ้านบัดนี้ เข้าบ้าน เข้าบ้าน ได้แกงหน่อยหนึ่งอยู่ แต่ว่าก็สิแกงหรือสินึ่ง บ่รู้ละ ขอบคุณทุกกำลังใจเด้อพี่น้อง มาให้ยุงกัดเล่นซื่อๆ ดอกมื้อนี้ มาให้ยุงกัดเล่นกับน้องเมลานี เอาบรรยากาศสูดอากาศบริสุทธิ์พี่น้อง เข้าป่าแล้วมีแฮงตั๊ว ใครอยากมีแฮงเข้าป่าเด้อ ขอบคุณทุกกำลังใจจ้ะพี่น้อง มึง อุปกรณ์การทำมาหากิน อึ๊บ บายบาย จุ๊บๆ พี่น้อง ข่อยเอาแล้ว ผู้ไหนยุ่งก็จับเด้ บ๊ายบาย